가는 거. 우리 연기 눈물나 싶었어. 아 힘들어. 아, 그걸 왜 버렸냐나 차라리 너를 던져라 했잖아. 아이 씁쓸거리야. 아이고. 계슈, 계슈, 네슈. 아이고, 아이고 반갑습니다. 저희 보시다시피 피난가는 중인데 사흘 밤낮을 뱀뱀이 오기도 못했습니다. 자, 송구스럽지만 찬밥이라도 몇 땡이 얻어갈까 해서. 아이고 찬밥은 무슨, 아이고 저 누룽지라도 괜찮은데. 예. 찬밥은커녕 피죽도 없으니 썩 물러가시오. 아직 그러지 말고. 여기 만삭이 된 산모가 있습니다. 잠시 쉴 수 있게 헛간이라도 좀 빌려주십시오. 아 대뜰 사정 봐줄 여유 없으니 썩 물러가라니까. 거참 인심 한번 되게 사납네. 이보시오, 아무리 전란 중이지만 이거 너무하는 거 아니오? 너무하긴 뭐가 너무해. 우리 고을에 당신 같은 사람들 한둘 지나간 줄 알아? 우리도 비난민 지치다거리 아니냐고 진이 다 빠졌어. 썩 물러가라고. 썩 물러가. 아이고 그래. 아 간다 가. 아 뭐한테 앉으면서 왜 소리를 지르고 지랄이야 그냥. 응? 우리도 누룽... 하나 가면 다 있다 다 있어. 그래. 아 누룽지라도 줬으면 몰라 그냥. 아무것도 안 줘. 소리는 지르고 그냥. 잘 먹고 잘 살아라 아이고 씨. 아이 젠장 음식 맛보. 빨랑아. 아이고 가. 기운도 있나 보다. 통이 오나 보. 예? 겸아, 어디 가서 헛간이나 빈집 있나 좀 알아봐라. 그래, 아이고, 좀 알아봐라. 아이고, 길바닥에서 애낳게 생겼네, 길바닥에서. 아, 왜 하필이면 이때는 가지고 그냥 속었네. 아, 왜 그래, 내가 틀린 말 했어. 아이고. 아이고, 좀 어떻게 좀 해봐. 더, 조금만 더. 예, 더. 옳지, 조금만 더. 예, 그래, 아이고, 힘을 좀 더 줘봐. 예. 아이고. 용을 더 쓰란 말이야, 그렇지? 조금만 더. 아, 그렇지. 아이고, 내가 애 낳는 것 같다, 그냥. 그렇지. 그렇지. 더, 조금만 더, 용 더 써. 이런, 이런. 야, 때 되면 어련이 나올까 봐 그 똥매롱 강한처럼 이렇게 안절부절 못하고 있냐. 가만 좀 있어. 예. 아버지! 이게 뭐예요? 쌀이요. 쌀? 어이구! 진짜 쌀이네? 아니, 이 귀한 걸 어디서 얻었냐? 돈 주고도 못 사고, 금붙이 써도 못 사는 걸 어디서 구했어? 제 나이 또래 처녀에게 있길래 제가 가져온 비단정어리 두 벌하고 바꿨어요. 아유, 아유, 내 새끼. 아유, 장한나 새끼. 아유, 장한나 장해, 그래. 혐이야, 봤지? 우리 언년이는 말이야, 이 잡초산 중에 떨어뜨려놔도 거뜬히 살아남을래야. 응? 호랭이한테 토끼고기 잡아달라가지고 이 몸보시라고 오래내니까. 잘 봤지? 봤지? 아유, 내 새끼. 아유, 장한나 새끼, 아유. 오라버니. 조금만 기다리세요. 제가 금방 따신 밥 해서 올릴게요. 아니, 지 애비를 제쳐두고 누구한테 따신 밥을 지어 올리나? 우리 딸 자식 길러봐야 말짱 헛거래니까. 아이고! 당신이 어찌 됐습니까? 고추요, 고추! 어? 고추! 아이고 양태 잘했어. 아이고 양태 잘했어. 감식드립니다. 아이, 아 이런 미련 곰탱이가 너 우는 거예요 지금? 형님은 내 마음 모를 거요. 용천서 수천리길 우리 주님 영념 따라 내려와서 이날 여태껏 혀를 다신 혼자 살다가 이제야 내 피부치가 생긴 심정을 형님은 모를 거요. 그래 그래 양태야. 내 네 마음 알 것 같다 그래. 이 난리통에 죽어 나자빠지는 사람도 많은데 새 생명이 태어나기도 하네. 응? 세상이 참 오묘하다 오묘해. 그래 오묘해. 그래 양태야. 이 난리통에 몸도 마음도 피곤한데 네 새끼가 우리 한번 웃게 만드는구나. 배는 고프지만 한번 웃을까? 응. 웃자 웃어. 아, 웃어. 아 웃어.
옛날 삼척사에서 상어를 처음 봤을 때가 생각납니다. 가슴 깊이 쌓인 하늘 덜어내느라 미친 듯이 법고를 두드리던 그 아이의 모습이 지금도 눈에 선한다. 상어는 양친 모두 태풍창으로 죽고 자신도 한땐 태풍창 병자였습니다. 그 아인 태풍창을 고칠 치료약을 찾고자 의관이 되었습니다. 소망하는 일을 해보지도 못하고 이리 허망하게 죽기에는 너무 아까운 아입니다. 어이 언니, 상아가 살아있을 수도 있지 않겠습니까? 쓸데없는 소리. 김찬봉이 총을 맞고 쓰러지는 걸 보지 않았던가? 기약 없는 희망은 갖지 않는 게 좋아. 영감, 그만 잊읍시다. 영감께서 가슴에 담아두면 먼 길 떠나는 그 아이 발목을 잡는 게요. 훨훨 떠날 수 있게 그만 다 잊어버립시다. 잘도 생겼네. 내 한번 안아보세요. 영감. 내 이름. 양자로 삼겠소. 이 녀석을 살리려고 사과가 그토록 허무하게 죽지 않았습니까? 이것도 하늘이 내려준 인연인데 이 아이를 내 자식으로 삼겠소.